రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ అందరికీ. సో ఈరోజు లెవెల్ 3 కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము ఈ భక్తి కార్యక్రమానికి. సో ఈ కార్యక్రమంలో మనము మొదటి అంశంగా భక్తి రసామృతము అనేటువంటి గ్రంథంలో ఉన్నటువంటి అంశాలను తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటి సందర్భం. సో ఈ భక్తి రసామృతము ఒక భక్తి యోగ పరిపూర్ణ శాస్త్రంగా చెప్పబడుతూ ఉన్నటువంటి ఇది శ్రీల రూప గోస్వాముల వారు సంస్కృతంలో రచించినటువంటి భక్తి రసామృత సింధువుకు శ్రీల ప్రభుపాదుల వారి యొక్క సంక్షిప్త వ్యాఖ్యానము. సో ఇందులో 4 విభాగాలు ఉన్నటువంటివి. ప్రథమ విభాగము, ద్వితీయ విభాగము, తృతీయ విభాగము, చతుర్థ విభాగము అని. సో ఈ లెవెల్ 3లో మనము ప్రథమ విభాగంలో ఉన్నటువంటి ఆ 19 అధ్యాయాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో అయితే ఇందులో ఇప్పటి వరకు 10 అధ్యాయాలను పూర్తి చేసుకుని ఉన్నాము. సో ఈరోజు 11వ అధ్యాయాన్ని మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. స్క్రీన్ కనిపిస్తుంది కదా మాతాజీ? కనిపిస్తుంది. సో ఈరోజు మనము
చూడబోయేటువంటి అంశాలలో భగవత్ సేవా విధానాలు అనేటువంటి అంశాన్ని ఈరోజు మనము ఆ అధ్యాయం అంటే ఈ భక్తి రసామృతంలో ఉన్నటువంటి భగవత్ సేవా విధానాలు అనేటువంటి అంశాలను మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఈ భగవత్ సేవా విధానాలు, భగవంతునికి సేవ చేసేటువంటి వివిధ విధానాలలో కొన్ని అంశాలను ఈరోజు మనము ఈ అధ్యాయంలో తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. అందులో దాస్య భక్తి, సఖ్య భక్తి, అలాగే ఆత్మ నివేదనము, అలాగే ఇంకా ఇష్టమైనటువంటి వస్తువును సమర్పించడము, ఇక శ్రీకృష్ణుని కొరకే సర్వకార్యములు చేయుట, శరణాగతి చేయుట, తులసి మున్నగు మొక్కలను పూజించుట అనేటువంటి అంశాలను ఈరోజు భగవత్ సేవా విధానములు అనేటువంటి ఈ అధ్యాయంలో మనము తెలుసుకోవడానికి, అంటే దాస్య భక్తి అంటే ఏమిటి, సఖ్య భక్తి అంటే, అలాగే ఆత్మ నివేదనము, తర్వాత ఆ ఇష్టమైనటువంటి వస్తువులను భగవంతునికి సమర్పించడము, శ్రీకృష్ణుని కొరకి సర్వకార్యములు చేయుట, శరణాగతి చేయుట, తులసి వంటి మొక్కలను పూజించడము అనేటువంటి భక్తి సేవా విధానాలను మనము ఈరోజు తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. మనకి ఉన్నటువంటి ఆ ఆరుగురు గోస్వాములలో ఒకరైనటువంటి రూప గోస్వాముల వారు మనకు అందించినటువంటి అంశాలకు శ్రీల ప్రభుపాదుల వారి యొక్క వ్యాఖ్యానము ఏదైతే ఉందో అవి మనము చూస్తూ ఉన్నాము. శ్రీల ప్రభుపాదుకి జై. సో ఇందులో దాస్య భక్తి అనేటువంటి మొదటి అంశంగా మనము చూస్తూ ఉన్నట్లయితే, సో ఈ దాస్య భక్తి అనేటువంటి దానికి సాధారణమైనటువంటి నిర్వచనమును, అలాగే శ్రీల రూప గోస్వాముల వంటి వైష్ణవ ఆచార్యులు వారి యొక్క అభిప్రాయం ఏమిటి అనేటువంటిది ముందు చెప్తూ మనకి ఇక్కడ శ్రీల ప్రభుపాదులు చెప్తున్నారు. కామ్యకర్మలను చేయువారి సిద్ధాంతం ప్రకారము కర్మ ఫలితములను అర్పణ చేయుట దాస్యము అని అంటారు అని చెప్తూ ఉన్నారు. అంటే సాధారణమైనటువంటి కామ్యకర్మలలో నెలకొనేటువంటి వారి ప్రకారంగా ఈ కర్మ ఫలితాలను ఆ భగవంతునికి సమర్పించేటువంటి, అర్పణం చేసేటువంటి విధానమే దాస్యము అనబడుతుంది. కానీ వైష్ణవ ఆచార్యులైనటువంటి శ్రీల రూప గోస్వాముల వారి అభిప్రాయంలో దాస్యము అంటే ఏదో ఒక విధముగా ఆ భగవంతుని యొక్క సేవలో నిరంతరము మనము నిమగ్నమై ఉండడమే దాస్యము అని ఆయన యొక్క అభిప్రాయాన్ని, అంటే శ్రీల రూప గోస్వాముల వారు, ఎందుకంటే ఆయన నేరుగా చైతన్య మహాప్రభు ద్వారా శిక్షణ పొందినటువంటి వారు. సో కనుక వారు ఆ విధమైనటువంటి అభిప్రాయాన్ని వారు వ్యక్తపరచడం జరిగింది. అలాగే స్కంద పురాణంలో ఒక శ్లోకం ఈ విధంగా ఉన్నది అని చెప్తారు. తస్మిన్ సమర్పితం కర్మ స్వాభావిక మపీశ్వరే భవేద్ భాగవతం ధర్మం తత్కర్మ కిముతార్పితం అంటూ ఉన్నటువంటి ఆ శ్లోకంలో ఆయన చెప్తూ ఉన్నటువంటి విధానం ఏంటంటే, వేద విహితమైనటువంటి కర్మకాండను నిర్వర్తించుచు వర్ణాశ్రమ ధర్మాలను పాటించువారే భక్తులుగా తెలుపబడ్డారు అని చెప్తున్నారు. కానీ ప్రత్యక్షంగా వారు ఆ భగవంతుని సేవకు పూనుకున్నచో వారు భాగవతులు లేదా శుద్ధ భక్తులు అనబడతారు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ స్కంద పురాణం ప్రకారంగా వేదాలలో సూచించబడినటువంటి కర్మకాండను నిర్వర్తించుచు తన యొక్క వర్ణాశ్రమ ధర్మాలను ఎవరైతే పాటిస్తూ ఉంటారో వారే భక్తులుగా చెప్పబడ్డారు అని చెప్తారు. అంటే వర్ణాశ్రమాలు మనకు ఉన్నటువంటి 4 వర్ణాశ్రమ ధర్మాలు, బ్రాహ్మణ వృత్తి, తర్వాత వైష్ణవులు, క్షత్రియులు, శూద్రులు, ఎవరి ధర్మాన్ని వారు సక్రమంగా నిర్వర్తించడుతూ ఆ వేదాలలో సూచించబడినటువంటివి చేసేవారు భక్తులు అని చెప్తున్నారు. కానీ వారు
ఆ విధంగా వర్ణాశ్రమంలో ఉండి ప్రత్యక్షంగా ఆ భగవంతుని యొక్క సేవలో వాళ్ళు నిమగ్నమై ఉన్నట్లయితే వారే భాగవతులు లేదా శుద్ధ భక్తులు అని చెప్పబడతారు అని మనకి ఆ స్కంద పురాణంలో తెలియజేస్తూ ఉన్నటువంటి అంశము. సో ఇంకా సకామ కర్మలు చేయుచు వర్ణాశ్రమ ధర్మాలను పాటించుచుండు వారు నిజమునకు శుద్ధ భక్తులు కారు అని, తమ కర్మ ఫలితములను వారు భగవంతునికి అర్పించుచున్నారు కనుక వారు భక్తులు అని అంగీకరించవచ్చు అని చెప్తున్నారు. కానీ శుద్ధ భక్తులు అనేటువంటి వాడు ఎట్టి కోరిక లేకుండా కేవలము భగవంతుని మీద ప్రేమచే ప్రేరితుడై భగవత్ సేవ చేస్తూ ఉన్నటువంటి వ్యక్తినే శుద్ధ భక్తునిగా గ్రహించాలి అనేటువంటిది మనకి శ్రీల ప్రభుపాదుల వారు ఇస్తున్నటువంటి వ్యాఖ్యానం. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఐహిక జీవితంతో సంపర్కం కలిగియుండు బద్ధజీవులు ఎంతో కొంత భౌతిక ప్రకృతిపై ఆధిపత్యం సాధించాలి అని ఆలోచిస్తూ ఉంటారు అని చూస్తున్నారు. వారు ఒక వంక ఐహిక జీవితంలోని సుఖాలను అనుభవించుచు ఇంద్రియ తృప్తిని పొందుతూనే మరి ఒక వంక వారికి క్రమంగా ఆధ్యాత్మిక సంపన్నులగుటకు వీలుగా ఆ వర్ణాశ్రమ ధర్మ వ్యవస్థ ఏదైతే ఉందో దాన్ని రూపొందించబడింది. అంటే ఇక్కడ సాధారణంగా జీవులందరికీ కూడా వారి వారి యొక్క వర్ణాశ్రమ ధర్మాలను, అంటే వారి యొక్క గుణాలను, వారు ఆ ప్రకృతి సాంగత్వంలోనికి వచ్చినటువంటి ఆ విధానాలను ప్రకారంగా వారు వారి యొక్క ధర్మాలను పాటిస్తూనే ఇక భగవంతుని అంటే కొన్ని ధర్మాలను పాటించడం వల్ల వారు శాస్త్రాల్లో సూచించబడిన వాటిని పాటిస్తూ ఉన్నారు కనుక వారు భక్తులు అవుతారు అని చెప్తున్నారు. అయితే ఇక ఈ వ్యవస్థలో వివిధ వర్ణములకు ఆశ్రమములకును విహితములైన ధర్మములు కూడా కృష్ణ చైతన్యంలో భక్తియుక్త సేవ చేయటానికి సంబంధించినవి అనేకము ఉన్నవి అని చెప్తున్నారు. గృహస్థులుగా ఉన్నవారు భక్తులుగా, అంటే ఆ గృహస్థులుగా ఉన్నటువంటి వాళ్ళు భక్తులు ఆ వేద విహితమైనటువంటి కర్మలను నిర్వర్తించవచ్చు అని చెప్తున్నారు. భక్తియుక్త సేవ ధర్మములను కూడా వారు పాటించుచుందురు. ఎందుకంటే రెండును కూడా కృష్ణుడికి ప్రీతిని కలిగించడానికే ఉద్దేశించబడినవి అని చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ ఎవరి ధర్మాన్ని వారు సక్రమంగా భగవద్గీతలో చెప్తూ ఉన్నటువంటి కృష్ణ భగవానుడు, సో నీ ధర్మాన్ని నీవు సక్రమంగా నిర్వర్తించాలి అని చెప్తున్నారు. సో అదే సమయంలో ఆ భగవంతుని ధ్యాసలో చేయమని చెప్పారు మనకి భగవద్గీతలో. సో కాబట్టి అవి రెండు కూడా భగవంతునికి ప్రీతిని కలిగించుటకే ఉద్దేశించబడినవి కనుక గృహస్థ భక్తులు వైదిక కర్మలను కూడా ఆ కృష్ణ భగవానుడి యొక్క ప్రీత్యర్థ్యమే నిర్వర్తిస్తూ ఉంటారు అని చెప్తున్నారు. అలాగే శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు, ఇంతకు ముందు ఆయన చెప్పినట్లుగా దేవాది దేవుడికి తృప్తి చేకూర్చేటువంటి ఏ కార్యమైనా, ఎటువంటి కర్మ అయినా అది భక్తియుక్త సేవ కిందికే వస్తుంది. కాబట్టి అది కూడా భక్తే అవుతుంది అని ఒక రకంగా ఇక్కడ మనకు చెప్తున్నారు. అంటే శాస్త్రాలు మనకి ప్రామాణికమైనటువంటి గ్రంథాలలో ఆ భగవంతుని ప్రీత్యర్థం చేసేటువంటి ఏ పని అయినా ఏదైనా అది భక్తే అవుతుంది అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇక ఆ భక్తియుత సేవలో నిమగ్నమగుటకు అర్హత గల వ్యక్తిని శ్రీల రూప గోస్వామి వారు మనకి వర్ణించి, అంటే భక్తి సేవలో నిమగ్నమయ్యేటువంటి అర్హతలేంటి అనేటువంటి విషయాన్ని మనకి వారు ఇచ్చినటువంటి అంశాలను చూసినట్లయితే, ప్రారంభికులకును దేవాది దేవుని పట్ల కొంత ప్రేమను పెంచుకున్న వారికిని వారి వారి భక్తి సాధనను అనుసరించి ఇంద్రియ సుఖముల పట్ల వ్యామోహము తగ్గిపోవును. ఎవరైతే ఈ భక్తియుతమైనటువంటి సేవలో నిమగ్నమవుతూ ఉంటుంటారో వారికి క్రమక్రమంగా ఆ భక్తిలో నిమగ్నమైపోతూ ఉన్నట్లయితే ఈ ఇంద్రియ సుఖాల పట్ల వ్యామోహము తగ్గిపోతూ ఉంటుంది అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. అలాగే ఇంకా చెప్తున్నారు ఆయన, ఇంద్రియ సుఖముల పట్ల ఏ కొద్ది ఆకర్షణ కలిగి ఉన్నను అట్టి కర్మ ఫలితములను శ్రీకృష్ణునికి సమర్పించాలి అని చెప్తున్నారు. అలాగే మనకి ఎలాగో భక్తియుతమైనటువంటి విధానంలో పాల్గొనడం ద్వారా మనకి అంటే మా భక్తులుగా ఉండేటువంటి వారికి ఇంద్రియ సుఖాల పట్ల
వ్యామోహం తగ్గుతూ ఉంటుంది. ఇంద్రియ విషయాలు మరీ విపరీతంగా సాధారణంగా ఆ భక్తి సేవలో నిమగ్నమవున వాళ్ళతో పోల్చినప్పుడు ఇక్కడ తగ్గిపోతూ ఉంటుందండి. ఇంకా ఏమాత్రమైనా మిగిలి ఉన్నట్లయితే, ఆ కొద్దిపాటి వాటిని కూడా ఆ భగవత్ సంబంధంలో చేసినట్లయితే, అది భక్తియుతమైనటువంటి సేవా నిమగ్నం క్రిందికే వస్తుంది అని, అలాగే ప్రతిది కూడా ప్రతిదానికి కూడా భగవానుడే యజమాని. అంతేకాని భక్తుడు అనేటువంటి వాడు ఆ భగవానుడికి దాసుడు అనేటువంటి విషయాన్ని ప్రతి మానవుడు కూడా ఎరిగి ఉండవలసినటువంటి అంశము. సో, భగవద్గీతలో కూడా కృష్ణ భగవానుడు వారు బోధనల ద్వారా ఆయన చెప్పినటువంటి అంశం. ఎవరైతే నన్ను సర్వజీవులకు ప్రియమైనటువంటి శ్రేయోభిలాషిని అని, అన్ని లోకాలలో ఉన్నటువంటి దేవతలకు అధిపతిని అని తెలుసుకుంటారో, అటువంటి నా భక్తుడు సంతోషంగా ఉండగలడు, శాంతియుతంగా ఉండగలడు అని చెప్తారు. సో, కాబట్టి అన్నిటికీ కూడా భగవంతుడే యజమాని. మనము ఆయన యొక్క దాసులము అనేటువంటి ఒక రాజ మందిరంలో ఉన్నప్పుడు మనకి ఇంతకుముందు కూడా గత అధ్యాయాల్లో వస్తూ ఉంటుంది. సో, ఆ రాజుని సేవించడమే ఆయన భటుల యొక్క విధి. సో, అలాగే మరి ఈ సృష్టి మొత్తానికి కూడా రాజాది రాజుగా ఉన్నటువంటి వాడు భగవంతుడు. మరి ఆ భగవంతుని సేవకులమే ప్రతి జీవుడు కూడా ఆయన యొక్క దాసుడుగానే మనము ఉండాలి. అందుకే మనకి మొదటిది దాస్యభక్తిగా ఇక్కడ మనకి వివరిస్తూ ఉన్నారు. సో, ఇంకా ఆయన చెప్తూ ఉన్నారు. ఈ దాస్యము ఎట్లు దివ్యమైనదో నారద పురాణంలో ఈ విధంగా మనకి తెలియజేయబడుతుంది అని చెప్తూ ఉన్నారు. అంటే దాస్యము అంటే భగవంతునికి సేవ చేయడము అనేటువంటిది నేను సేవకుడిని అనేటువంటి భావన కాదు. అదొక దివ్యమైనటువంటి సేవ అని చెప్తూ ఉన్నారు. సో, దానికి ఆ నారదీయ పురాణంలో ఈ విధంగా ఉంది. ఇహ యస్య హరేర్దాస్యే కర్మాణ మనసా గిర అఖిలాస్వప్యవస్థాసు జీవన్ ముక్త స ఉచ్యతే అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ మనస, వాచ, కర్మల చేత నిరంతరము భక్తియుతమైనటువంటి సేవలో నిమగ్నమైనటువంటి వ్యక్తి కానీ, అట్లు నిమగ్నుడు కావాలి అని అభిలాషించు వ్యక్తి కానీ ముక్తుడుగా పరిగణింపబడును అని ఆ నారదీయ పురాణంలో తెలుపబడినటువంటి అంశం అని చెప్తున్నారు. సో, ఎవరైతే భగవంతుణ్ణి హరేర్దాస్యే కర్మాన మనసాగిరా అని చెప్తూ ఉన్నారు. మనస, వాచ, కర్మల చేత నిరంతరము ఆ భక్తియుతమైనటువంటి సేవలో నిమగ్నమయ్యేటువంటి వ్యక్తి గాని, అలాగే ఆ విధంగా చెయ్యాలి అనేటువంటి భావన వచ్చినటువంటి వాళ్ళు కూడా తదుపరి ఆ విధంగానే ఉంటారు. కాబట్టి ఆ విధమైనటువంటి అభిలాషించుకున్నటువంటి వాడు కూడా ముక్తుడుగా పరిగణింపబడతాడు, ముక్తుడవడానికి అవకాశం ఉన్నది అనేటువంటి భావాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. ముక్తుడే అని చెప్తూ ఉన్నారు. సో, ఇంకా ఇక మనము చూస్తూ ఉన్నటువంటి భక్తి అంశాలు సేవా విధానాలలో రెండవ భక్తి సేవా విధానము సఖ్య భక్తి. సో, అంటే సఖ్యం అంటే ఇక్కడ భగవంతునితో ఆ సఖ్యము ఉండేటువంటిది 2 రకాలుగా ఉంటుంది అనేటువంటి విధానాన్ని మనకు తెలియచేస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. అందులో ఒకటి విశ్వాసమైనటువంటి సేవకుడుగాను, రెండవది శ్రేయోభిలాషి అయినటువంటి అంటే స్నేహం సంబంధాన్ని నెరపేటువంటి వాడుగాను ఉండేటువంటి సఖ్యము, ఆ భగవంతునితో సఖ్యతలతో కలిగి ఉండేటువంటిది. సో, ఇక్కడ మనకి సఖ్యత చెప్తున్నారు. ఆ దేవదేవుడికి ఆంతరంగిక సేవకుడుగాను అంటే విశ్వాసమైనటువంటి వ్యక్తిగా వ్యవహరించడము. రెండవది ఆ దేవదేవుడికి శ్రేయోభిలాషిగా ఉండడము. 2 కూడా సఖ్యమే అని చెప్తున్నారు. ఆ భక్తియుక్త సేవలో విశ్వాసం గల భక్తులు శాస్త్ర విధులు అన్నింటినీ పాటిస్తారు అని చెప్తున్నారు. ఆ భగవంతుని యొక్క విశ్వాసంపై. ఎందుకంటే ఆ భగవంతుని శాస్త్రాలన్నీ కూడా భగవత్ సంబంధమైనటువంటివి. సో, కాబట్టి ఆ భక్తియుత సేవలో విశ్వాసము గల భక్తులు శాస్త్ర విధులన్నింటినీ కూడా వారు పాటిస్తూ తద్వారా ఆధ్యాత్మిక జీవనమును
అధిరోహింపగలమని వారు విశ్వసిస్తూ ఉంటుంటారు. ఇక సఖ్యభక్తిలో రెండవ విధానము చెందినటువంటి భక్తుడు దేవాది దేవుని శ్రేయస్సుని కాంక్షించుచు, అంటే ఆ భగవంతుని యొక్క శ్రేయస్సు, ఆ భగవంతుని కోసమే తాను ఎప్పుడు సేవలు చేస్తూ ఉండేటువంటి వారుగా చెప్పబడుతూ ఉండేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నారు. సో ఆ విధంగా భక్తుడు కాగోరేటువంటి వాడే దేవాది దేవునకు ప్రియమైనటువంటి సేవకుడు అని ఆ భగవద్గీతలో తెలుపబడుతున్నటువంటి అంశం. సో ఆయన మనకి ఆ 18వ అధ్యాయంలోని 68, 69 శ్లోకాలలో ఈ విధంగా చెప్పబడుతూ ఉన్నటువంటి ఆ అంశము ఏంటంటే చెప్తూ ఉన్నారాయన. యా ఇదం పరమం గుహ్యం మద్భక్త్వేష్వభిదాస్యతి భక్తిం మయి పరాం కృత్వా మామే వైష్యత్య సంశయః నచ తస్మాన్ మనుష్యేషు కచ్చిన్మే కృత్తమః భవితా నచమే తస్మాదస్య ప్రియతరో భువిః అంటూ ఆ భగవద్గీతలో తెలుపబడినటువంటి అంశంలో ఆయన మనకి బోధించబడినటువంటి ఆ రహస్య ఉపదేశములను, అంటే ఈ శ్లోకాల్లో ఆయన చెప్తున్నారు, ఇదం పరమం గుహ్యం మద్భక్త్వేషు అభిజాస్యతి. అంటే ఇక్కడ ఆ భగవద్గీతలో బోధించబడినటువంటి రహస్య ఉపదేశములను ప్రజలకు ఉపదేశించేటువంటి వ్యక్తి శ్రీకృష్ణ భగవానుడికి అత్యంత ప్రియమైనటువంటి వాడు అని చెప్తున్నారు. అంతేకాదు మానవ సంఘంలో అతనికి ఎవరు కూడా సాటిరారు. ఆయనే ఆ భగవంతునికి ప్రియమైనటువంటి వాడు అనేటువంటి అంశాన్ని శ్రీమద్ భగవద్గీతలో భగవంతుడే నేరుగా మనకి చెప్పినటువంటి అంశము. సో ఇంకా శ్రీ మహాభారతంలో కూడా ద్రౌపది ఒక ఈ విధంగా చెప్పింది అని చెప్తారు. ఓ ప్రియమైన గోవిందా, నీ భక్తుని కెన్నటికి పరాజయము లేదని నీవు ప్రతిజ్ఞ చేసితివి. ఆ మాటను నేను విశ్వసింతును. అందుచేత ఎన్ని కష్టములు ఎదురైనను నీ ప్రతిననే స్మరించుచు నేను జీవించుచుందును అని చెప్తూ ఉన్నారు. సో ఇక్కడ అంటే ఆ ఇదే విషయాన్ని మనకి భగవద్గీతలో కూడా కృష్ణ భగవానుడు చెప్పినటువంటి అంశము. ఎందుకంటే ఆయన చెప్తాడు, నా భక్తుడు ఎవడు కూడా నా కష్టాలకు అంటే నష్టానికి గురికాడు, నేను మాట ఇస్తున్నాను, తెలియచేయి అర్జున అంటూ అర్జునుడితో కృష్ణ భగవానులు వారు చెప్పినటువంటి అంశం. నా భక్తుడు ఎప్పుడు కూడా నష్టానికి గురికాడు, నేను వారిని రక్షిస్తాను అని చెప్పినటువంటి. సో అదే అంశాన్ని ఇక్కడ ద్రౌపది మహాభారతంలో చెప్పినటువంటి అంశం ఏంటంటే, ఓ ప్రియమైనటువంటి గోవిందా, నీ భక్తుడు ఎన్నడూ కూడా పరాజయం లేదని నీవే ప్రతిజ్ఞ చేసితివి. అంటే భగవంతుడే చెప్తూ ఉన్నారు. సో కాబట్టి ఆ మాటలను మేము నమ్ముతూ ఉన్నాము. సో ఎన్ని కష్టాలు ఎదురైనప్పటికీ కూడా నీ యొక్క మాటనే స్మరించు, అంటే ఆ విషయాన్నే మేము తలుచుకుంటూ మేము జీవిస్తూ ఉంటాము అని చెప్తున్నారు. సో దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ఇక్కడ మనకి చెప్తూ ఉన్నారు. అంటే ఆయన తాత్పర్యం గురించి చెప్తూ, ఆమె అంటే ఇక్కడ పాండవులు, ఆ పంచ పాండవులను వారి దాయాది అయినటువంటి ఆ దుర్యోధుని చేత ఇతరుల చేతను అవమానాలకు గురయ్యారు. ఎన్నోసార్లు అవమానాలు గురి కావడమే కాదు, సంహరించడానికి కూడా ప్రయత్నం చేసినటువంటి సందర్భాలు. వారు బారిన అంటే వారు పడినటువంటి బాధలు ఎవరైతే ఉన్నాయో ఈ పాండవులు, ఎందుకంటే పాండురాజు మరణం తర్వాత దుర్యోధనుడు, తర్వాత అంటే దుర్యోధన, దుశ్శాసనులాది వంటి ధృతరాష్ట్రుని యొక్క 9 కుమారులు, పాండురాజు యొక్క 5 అందరూ కూడా ఆ తాత్కాలిక రాజుగా ఉన్నటువంటి ధృతరాష్ట్రుడి వద్దనే పెరిగారు. భీష్ముడు, విదురుడు వంటి వారు రక్షణలో ఉన్నారు. అయినప్పటికీ కూడా ఆ దుర్యోధనుడు, అసుర స్వభావాలు కలిగి ఉన్నటువంటి ఆ దుర్యోధనుడు, అలాగే దానికి తోడుగా ధృతరాష్ట్రుడు కూడా వారిని ఎప్పుడు తన గుడ్డివాడు అని చెప్పడానికి కారణం ఏంటంటే, నా వాళ్ళు నా పిల్లలు అనేటువంటి ఆ గుడ్డి ప్రేమతో అతడు తన దుర్యోధనుడు ఏది చేసినా దాన్ని సమర్థిస్తూనే వచ్చేవాడు. సో ఆ విధంగా వారు అనేకమైనటువంటి కష్టాలను అనుభవించారు. అత్యంత దారుణమైనటువంటివి వారు అనుభవించారని చెప్తున్నారు.
సో అంతే విధంగా వారు పడినటువంటి బాధలకి ఆ జన్మ బ్రహ్మచారి మహావీరుడైనటువంటి ఆ భీష్ముడు కూడా వారి కష్టాలను చూసి కంటతడి పెట్టుకున్నాడట. పాండవులు మిక్కిలి ధర్మాత్ములైనను ద్రౌపది అదృష్ట దేవత అయినప్పటికీ కూడా శ్రీకృష్ణుడు వారికి శ్రేయోభిలాషి అయినను వారు అన్ని కష్టముల పాలవుట భీష్ముడికి ఆశ్చర్యం కలిగించుచున్నది అని చెప్తున్నారు ఇక్కడ. సో వారు పడినటువంటి కష్టాలు అసాధారణములైనవి. ద్రౌపది ధైర్యం కోల్పోలేదు. కృష్ణుడు తమకు మిత్రుడు గనుక అంతిమ విజయము తమదే అని వారు ఎరుగుదురు. సో అవన్నీ కూడా భక్తులకు ఎప్పుడు కూడా కష్టాలు వస్తూ ఉన్నంత మాత్రాన వారు కుంగిపోవలసినటువంటి అవసరం లేదు అనేటువంటి విషయాన్ని ఇక్కడ మనము ఆ పాండవులను ఉదాహరణగా తీసుకోవాలి. మనం అనుకుంటాం మనం చేసేటువంటి చిన్న చిన్న సేవలకి చిన్న మామూలుగా చేస్తూ ఉన్నటువంటి అల్పమైనటువంటి చాలా స్వల్పమైనటువంటి భక్తి మనది పురోభివృద్ధి. అయినా నేను ఇంత భక్తి చేస్తున్నా భగవంతుడు మమ్మల్ని కనుకరించడం లేదు అనే భావంలో మనం ఉంటాం. కానీ సాక్షాత్తు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు వారితో కలిసి జీవించేటువంటి అవకాశం ఉంది. అటువంటి వాళ్ళ యొక్క శ్రేయోభిలాషి వాళ్ళతోనే ఉన్నాడు. మరి వాళ్ళే కష్టాలను అనుభవిస్తూ ఉన్నప్పుడు మన జీవితంలో వచ్చిపోయేటువంటి తాత్కాలికమైనటువంటి కష్టాలు ఎంత. సో కాబట్టి వాటన్నిటిని కూడా అనుభవిస్తూ సో మనకి భగవద్గీతలో చెప్తూ ఉంటాయి, 2వ అధ్యాయంలో చెప్తూ ఉంటారు. ఈ అంటే రజోగుణ సంబంధమైనటువంటి ఈ ఇంద్రియాల వలన కలిగినటువంటి ఈ సుఖ దుఃఖాలు అనేవి జీవితంలో తాత్కాలికంగా వచ్చిపోయేటువంటివి. ఎలాగైతే కాలక్రమంలో చలికాలము ఎండాకాలము వచ్చిపోతూ ఉంటాయో అలాగే వచ్చిపోతాయి. సో వాటిని ఓర్చుకోవడం నేర్చుకోవాలి. ఇక్కడ మనం ఉదాహరణగా పాండవులను మనం చూడాలి. ఎందుకంటే వాళ్ళు అంత ధర్మాత్ములైనప్పటికీ కూడా వారు అన్ని కష్టాలన్నింటినీ కూడా అనుభవిస్తూ, ఎందుకంటే వాళ్ళకి తెలుసు భగవంతుడు వారి వైపు ఉన్నాడు, వారిది అంతిమ విజయము వారిదే అనేటువంటి తెలిసినట్టు ఎరిగి ఉన్నటువంటి వారు కూడాను అని అంటున్నారు ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు. సో అలాగే మనకి శ్రీమద్ భాగవతంలో మరొక శ్లోకం కూడా ఉన్నది అని, అందులో ఆ ఋషభదేవుడి యొక్క కుమారుడైనటువంటి హవి నిమి మహారాజుతో ఇట్లా అన్నాడట, ఓ మహారాజా, ఒక క్షణకాలమైన వదలకుండా దేవదేవుని పాదపద్మములకు సేవ చేయు వ్యక్తిని, అంటే ఆ పాదపద్మాలను వదలకుండా చేసేటువంటి సేవ ఆ ఇంద్రుడు వంటి దేవతలు కూడా కోరుకుంటారు అని చెప్తారు. మరి అటువంటి ఆ దేవాది దేవుని యొక్క పాదపద్మాలకు సేవ చేసేటువంటి వ్యక్తిని అట్టి సేవ కన్నా కోరుకునదగినటువంటి ఆరాధింపదగు అంశము మరి ఒకటి లేదు అని దృఢంగా విశ్వసించు వ్యక్తిని అగ్రశ్రేణి భక్తుడు అని అంటారు. సో ఇక్కడ భక్తి చెయ్యడమే కాదు, ఇక్కడ మనం ఈ శ్లోకము తెలుసుకోవాల్సినటువంటి అంశము ఆ భగవంతునికి మనమేదో సేవలు చేస్తూ ఉండటమే కాదు, అవతల భగవంతునికి సేవలు చేస్తూ ఉన్నటువంటి వాడిని కూడా, అంతకంటే వాళ్ళని ఎవరైతే ఆ భగవంతునికి నిరంతరం సేవలు చేస్తూ ఉంటారో ఆ భక్తులను కూడా మనము ఎరిగి ఉండాలి అని చెప్తూ ఉన్నారు. అలా విశ్వాసం ఉండాలి. అలాంటి విశ్వాసాన్ని కలిగినటువంటి వాడే అగ్రశ్రేణి భక్తుడు అని చెప్తున్నారు. అంటే ఎదుటివారు చేసేటువంటి భక్తిని గుర్తించి అంటే భగవంతునికి వారు చేసే వాస్తవికమైనటువంటి సేవను గుర్తించుకొని ఎవరైతే ఆ భగవంతుని పాదపద్మాల యొక్క నిరంతరము ఉంటారో అది ఇంకా దానికంటే గొప్ప సేవ మరొకటి లేదు అని ఎవరైతే దృఢంగా నమ్ముతారో అలా నమ్మినటువంటి వ్యక్తులు కూడా అగ్రశ్రేణి భక్తులు అనబడతారు అని చెప్తుంది శ్రీమద్ భాగవతంలో అని చెప్తున్నారు. అలాగే ఇంకా ఆ దేవాది దేవుని పైన రవ్వంత శ్రద్ధతో భక్తితో సేవలో పూనుకొని ప్రారంభిక భక్తుడు క్రమంగా అట్టి అగ్రశ్రేణి భక్తికి అర్హత కాగలడని శ్రీల రూప గోస్వాములు వారు. ఏది కూడా ప్రారంభంలో మనము చాలా స్వల్పంగానే ఉంటుంది. సో కనుకనే అలా మొదలైనటువంటి ఇది ఆ భక్తియుతమైనటువంటి సేవలో క్రమక్రమంగా నెలకొని శ్రద్ధ విశ్వాసాలతో ఉన్నట్లయితే వారు కూడా అగ్రశ్రేణి భక్తులుగా మారగలరు అనేటువంటిది శ్రీల రూప గోస్వాముల వారి యొక్క ఉద్దేశ్యం తెలుపుతూ ఉంది అని చెప్తున్నారు. అట్టి భక్తియుత సేవలో
పడిన పిమ్మట అతని భక్తియుక్త సేవ అది ఆంతరంగిక భాగ విశ్వాసం అంటే ఆంతరంగిక విశ్వాసం అవుతుంది. సో, ఆ విధంగా అతడు ఆ భక్తి అగ్రశ్రేణి భక్తుడుగా మారగలడు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఒక్కొక్కప్పుడు ఆంతరంగిక భక్తుడు ఆ భగవంతుని సేవించుటకు ఆ శుద్ధ భక్తుడు దేవాలయంలో పడుకుని ఉండడము జరగవచ్చును. మైత్రికి సంబంధించిన అట్టి భక్తిని ప్రవర్తాను రాగానుగా లేదా స్వతసిద్ధ భక్తిగా గ్రహించవచ్చును. ఏది ఏమైనప్పటికీ భక్తికి సంబంధించినటువంటి విధుల ప్రకారము భగవానుని ఆలయంలో ఎవ్వరునూ పరుండరాదు అనేటువంటి నిషేధమున్నను ఆ దేవాది దేవునిపై ప్రకటితమగు ఈ స్వసిద్ధ ప్రేమను సఖ్యభక్తిగా మనము గ్రహించవచ్చును. సో, ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి విషయంలో సాధారణంగా మనకి భక్తి నియమాలలో చెప్తాము. ఆ భగవంతుని యొక్క ఆలయంలో, గర్భాలయాల్లో వాటిలలో సాధారణంగా పడుకోరాదు అనేటువంటి అంశం ఉంటుంది. కానీ కొంతమందికి ఆ శుద్ధ భక్తులు ఆ భగవంతుని ఆంతరంగిక భక్తులుగా ఉన్నటువంటి వారు ఆ భగవంతుని సేవిస్తూ ఆ ఆలయంలోనే పడుకునేటువంటి అవకాశం అలా ఉంటుంది అని చెప్తారు. ఆ మైత్రి ఆ రాగానుగా లేదా స్వసిద్ధ భక్తిగా ఉంటుంది. వాళ్ళు దాంట్లో ఆ ప్రకటితమైనప్పుడు సఖ్యభక్తిగా దాన్ని మనము తెలుసుకోవాలి అని చెప్తూ ఉన్నారు. ఇక మరొక అంశము ఆ భక్తియుతమైనటువంటి సేవలో చేసేటువంటిది ఆత్మ నివేదనము. సో, ఇంతకుముందు కూడా మనం తెలుసుకున్నటువంటి ఆ నవవిధ భక్తి మార్గాలలో ఆత్మ నివేదనము అనేటువంటిది కూడా ఒక విధానము. సో, అయితే ఇక్కడ మనకి శ్రీమద్ భాగవతంలోని 11వ స్కందము 29వ అధ్యాయము 34వ శ్లోకంలో ఈ విధంగా ఉంది అని చెప్తారు. మార్త్యో యదా త్యక్త సమస్త కర్మ నివేదిదాత్మ విచికీర్షితో మే తదామృతత్వం ప్రతిపద్యమానో మయాత్మ భూయాయ చ కల్పతే వై అంటూ ఒక శ్లోకం ఈ విధంగా చెప్పబడింది. అందులో ఈ విధంగా ఆయన భగవంతుడే చెప్తున్నారు. ఇతర ధర్మములన్నింటినీ విడిచి పరిపూర్ణంగా నాకు శరణాగతిని చేసుకొనినటువంటి భక్తుణ్ణి నేను ఈ జన్మలోను మరు జన్మలోను కూడా కాపాడుచుందును. అనగా ఆధ్యాత్మిక జీవితంలో అతడింకను ప్రగతి సాధించుటకు తోడ్పడును. అట్టి వ్యక్తి అప్పటికే సారిష్ట లక్షణాలు అంటే భగవంతునితో సమానమైనటువంటి ఐశ్వర్యమును పొందెనని గ్రహింపవలెను అని చెప్తూ ఉన్నారు. సో, ఇక్కడ ఆయన చెప్తూ ఉన్నారు, ఇతర ధర్మాలన్నింటినీ కూడా విడిచిపెట్టి పరిపూర్ణంగా నాకు శరణాగతిని చేసుకున్నటువంటి భక్తుణ్ణి నేను ఈ జన్మలోను తర్వాత కూడా అంటే ఇప్పుడు ఎట్లాగూ అన్ని ధర్మాలను వదిలేసి ఆ భగవంతుని ఉన్నట్లయితే ఖచ్చితంగా అతడు ఆధ్యాత్మిక లోకానికి వెళ్తాడు. అక్కడ కూడా ఇక్కడ చెప్తున్నారు ఈ జన్మలోను మరు జన్మలోను కూడా కాపాడుతుంది. అంటే ఆధ్యాత్మిక లోకంలోకి వెళ్ళినాక కూడా అతన్ని ఎప్పటికీ తనతో ఉంచుకుని తన అయినటువంటి ఎలాగో ఆ లోకానికి వెళ్ళింది కనుక ఆ సారిష్ట్య భక్తిలో ముక్తి అవుతుంది. సో, అది పొందినటువంటి విషయాన్ని మనం గ్రహించవాలని చెప్తారు. అలాగే మనకి భగవద్గీతలో కూడా కృష్ణ భగవానుడు చెప్పినటువంటి అంశం సర్వధర్మాన్ పరిత్యాజ్య మామేక శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మా శుచః అంటూ చెప్తారు మనకి భగవద్గీతలు. సో, కనుక అన్ని ధర్మాలను వదిలి నన్నే శరణు వచ్చినట్లయితే నేను వారి యొక్క అన్ని పాపాల నుండి నేను వారిని రక్షింతును అని చెప్తారు మనకి భగవద్గీతలో. సో, అదే అంశము ఇక్కడ శ్రీమద్ భాగవతంలో కూడా ఉన్నటువంటి అంశం మనం చూసేది. సో, ఇక్కడ చెప్తున్నారు శ్రీకృష్ణుని పాదార విందములను శరణ వేడిన వెంటనే శ్రీకృష్ణుడు అతని బాధ్యతను స్వీకరించి అతనిని సర్వ పాపముల నుండి రక్షింతును అని తెలియచేయును. భగవద్గీతలో కూడా ఈ అంశము ధృవపరచుతున్నది అనేటువంటి అంశం. ఇంతకుముందే చెప్పినట్లు ఆ సర్వధర్మాన్ పరిత్యాజ్య అనేటువంటి
పరిత్యజ్య అనేటువంటి శ్లోకంలో మనకి భగవంతుడు చెప్పినటువంటి అంశం. సో హృదయం నుండి కూడా భగవంతుడు అంటే ఇక్కడ ఆ అట్టి భక్తులకు ఉపదేశించుచు శీఘ్రం అంటే శీఘ్రగతిని, సంసిద్ధిని, పురోభివృద్ధిని సాధించుటకు అతడికి అది తోడ్పడుతుంది అనేటువంటి చెప్తున్నారు. సో ఇక్కడ ఆ శరణాగతినే ఆత్మ నివేదన అని కూడా అంటారు. తనను తాను మనం ఆయనకి భగవంతునికి సమర్పించుకోవడం, అదే శరణాగతి. సో మనలో ఉండేటువంటి లోటుపాట్లను అన్నిటినీ కూడా అంగీకరిస్తూ మనం చేసేటువంటి ఆ శరణాగతే ఆత్మ నివేదనం అని కూడా అనబడుతుంది అని చెప్తారు. ఆత్మ శబ్దమునకు వేరు ప్రామాణికులు వేరు నిర్వచనాలు చెప్పారు. ఒక్కొక్కప్పుడు దీనిని మనసు లేదా దేహము అని కూడా అర్థం వస్తుంది అని చెప్తారు. మరొకప్పుడు అంతరాత్మ అనేటువంటి అర్థము. అందుచేత పూర్తి ఆత్మ నివేదనము అనగా ఒక వ్యక్తి తన ఆత్మనే కాక దేహమును, మనస్సును కూడా భగవంతుని యొక్క సేవకు అంకితం చేయవలెననేటువంటి అర్థము. సో ఇక్కడ కొంతమంది వ్యాఖ్యానాల ప్రకారము ఆత్మ అనేటువంటిది మనసు అంటే మనసుతోనూ దేహంతోనూ కొంత అలాగే అంతరాత్మ అనేటువంటిది కూడా చెప్తూ ఉంటుంటాం. సో కనుక మరి ఆత్మ నివేదనము అంటే సంపూర్ణంగా ఈ దేహ సంబంధమైనటువంటి కర్మలు, ఆత్మ సంబంధమైన కర్మలు, మానసికమైనటువంటివి అన్నీ కూడా భగవంతునికి సమర్పించినప్పుడే అది ఆత్మ నివేదనం అవుతుంది అని చెప్తున్నారు. అందుకనే ఒక వ్యక్తి తన యొక్క ఆత్మనే గాక దేహాన్ని, మనసును కూడా భగవత్ సేవకు అంకితం చేయాలని అర్థము అని మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. దానికి శ్రీల భక్తి వినోద ఠాకూర్ల వారు ఈ ఆత్మ నివేదన సంబంధించినటువంటి ఈ సందర్భంలో ఒక చక్కటి గీతను కూర్చిరి అని చెప్తూ ఉన్నారు. శరణాగతికి సంబంధించింది. శ్రీల భక్తి వినోద ఠాకూర్ల వీరు మనకి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ఆచార్యులైనటువంటి గురువు అయినటువంటి శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క తండ్రి. సో వారి యొక్క కోరిక మేర, వారి యొక్క తపస్సు మేరకే శ్రీల భక్తి సిద్ధాంతుల వారు ఆ భగవంతుని యొక్క ఆయన వేడుకుంటాడు కృష్ణ భగవానుడిని, నీ సేవ చేయుటకు నా శక్తి సరిపోవడం లేదు. నీ యొక్క అంశాలలో ఒక్క కిరణాన్ని అంటే భగవంతుడు ఎంతో అనంత సూర్యుడిలో ఉండేటువంటి వాటిలో ఆ పుంజాన్ని మనం చూస్తే అందులో ఒక్క చిన్న కిరణాన్ని నాకు పంపు, నేను నా శక్తి సరిపోవట్లేదంటే ఆయన యొక్క అనుగ్రహం ద్వారా పూరిలో ఆ భక్తి సిద్ధాంత సరస్వతుల వారు రావడము, 64 గౌడీయ వైష్ణవ సంఘాలను స్థాపించడము, తర్వాత ఆయన నెక్స్ట్ శ్రీల ప్రభుపాదుల వారు ఆయనకి పరిచయం అయినప్పుడు, యువకుడుగా ఉన్నటువంటి సందర్భంలో ఆయన పరిచయం అయినప్పుడు వారిని గుర్తించి మీలాంటి యువకులు ఈ ఆధ్యాత్మిక విషయాలను ముఖ్యంగా పాశ్చాత్య దేశాలలో ఈ అంశాలను బోధించాలి అని చెప్పడము. సో ఆ అంశం ద్వారానే మనకి ఈ ఇస్కాన్ సంస్థ ఈ విధమైనటువంటి భక్తి విధానాలు అందరికీ అందుబడుతూ ఉన్నటువంటిది. సో వారు చెప్తూ ఉన్నారు ఇక్కడ ఆ శరణాగతికి సంబంధించినటువంటి ఒక పూర్తి శరణాగతితో తనను తాను అర్పించుకుంటూ ఇలా తెలిపారని చెప్తారు. నా మనస్సు, నా సాంసారిక వ్యవహారములు, నా దేహము నాది అనుకొను సర్వమును ప్రభు నీ సేవకై అంకితము చేయుచున్నాను. సో చూడండి, శరణాగతిలో భక్తి వినోద ఠాకూర్ల వారు ఆయన చెప్తున్నారు, నా మనసు, నా సంసారం, మనమంతా అంటుకుంటాం ఇది నాది, నేను, నా కుటుంబము, నా పిల్లలు, నా భార్య, నాది ఇది అనేటువంటి ఒక నా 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 అనేటువంటి ప్రతిదీ చూస్తూ ఉంటుంటాం. సో ఇక్కడ చెప్తూ ఉన్నారు వారు, నా మనసు, నా సంసారిక వ్యవహారములు, నా దేహము నాది అనుకును సర్వమును ప్రభు నీ సేవకై అంకితము చేయుచున్నాను అంటూ వారు చెప్తున్నారు. ఇక వాటన్నిటికంటేనూ వాటినన్నింటినీ నీ ఇష్టము వచ్చినట్లు చేసుకొనవచ్చు.
అంటే ఇక్కడ ఈ దేహము కానీ, నా మనసు కానీ, నా సాంసారిక వ్యవహారాలు కానీ అన్నీ కూడా నీకే నేను అంకితం చేస్తున్నాను. నీవు ఏ విధంగా వాడుకోదలుచుకుంటే ఆ విధంగా వీటన్నిటిని కూడా వాడుకోవచ్చు అనేటువంటి విషయాన్ని చెప్తున్నారు. నీవే సర్వాధికారుడవు. అందుచేత కావాలనుకుంటే నన్ను నీవు వధించవచ్చును. లేదా నన్ను నీవు కాపాడవచ్చును. అంటే నీవేది చేయదలుచుకుంటే నన్ను రక్షించాలనుకుంటే రక్షించు. లేదు నాకా అర్హత లేదు అని అనుకుంటే నన్ను వధించినా జరుగుతూ ఉన్నా నీవు చూస్తూ ఉండవచ్చు అనేటువంటి భావం. సర్వాధికారుడవు నీవే. నాది అనుకొనగలది ఏదియూ నా చెంత లేదు. అన్నీ నీవే. అంటే ఆయన్ని మనము యజమాని, భోక్త అనేటువంటి భావనలో వారు మనకి తెలియచేసినటువంటి అంశాలు ఇక్కడ. మరొక స్తుతిలో ఆహ్, యమునాచార్యుల వారు స్తోత్ర రత్నము అనేటువంటి దాంట్లో కూడా అటువంటి భావననే ఉండేటువంటి మరొక శ్లోకాన్ని చెప్పారు అని చెప్తారు. వపురాదిషు యో అపి కోపి వా గుణతో తాని యథా తథా విదః తదయం తవ పాద పద్మయో అహ మధ్యైవ మయా సమర్పితః అంటూ చెప్పబడినటువంటి ఆ యమునాచార్యులు వారు చెప్పినటువంటి శ్లోకాన్ని ఇక్కడ చెప్తూ ఉన్నారు. అంటే ఓ ప్రభు, నేను మానవ దేహములో గాని, దేవతా దేహంలో గాని, లేదా మరి ఒక ప్రాణిగా గాని జీవించవచ్చును. ఆ విషయమై నాకు చింత లేదు. ఏల అనగా ఈ దేహములన్నీయు ప్రకృతి గుణముల ఫలితములు. ఆ దేహములకు యజమానినైన నేను నన్ను నీకు అర్పించుచున్నాను. ఎందుకంటే భౌతికమైనటువంటి విషయాలకు ఆ అంశాన్ని ఆ దేహాలకి ఆత్మ అందులో వచ్చేసింది. మరి అటువంటి నేను వాటికి ఇవన్నీ కూడా నేను నీకు సమర్పిస్తూ ఉన్నాను అని ఆయన చెప్తూ ఉన్నటువంటి. అంటే ఈ దేహము ఇవన్నీ కూడా నీకు నేను సమర్పిస్తూ ఉన్నాను. అంటే శరణాగతి అవుతూ ఉన్నాడు. అంటే ఆత్మ నివేదన చేస్తూ ఉన్నటువంటి అంశము యమునాచార్యులు వారు ఆ విధంగా చెప్పారు. భక్తి వినోదుల వారు ఆ విధంగా చెప్పారు. సో, ఈ విధంగా వారికి ప్రామాణికమైనటువంటి ఆచార్యులు, పూర్వ ఆచార్యులు ఆత్మ నివేదనాన్ని వారు ఆ విధంగా తెలియచేసినారు. అలాగే మనకి ఆహ్, భక్తి వివేకము అనేటువంటి దానిలో కూడా ఆయన చెప్తూ ఉన్నారు ఇట్లా. భక్తుడు తన దేహమును భగవంతునికి ఎట్లు కొనవచ్చునో వివరించబడింది అని చెప్తున్నారు. అందులో భక్తుడు ఇట్లా అంటాడట. ప్రభూ, అమ్ముడు పోయిన ఒక జంతువు తన భరణ పోషణముల విషయమై తాను ఆలోచింప అవసరము లేనట్లు నా దేహమును ఆత్మను నేను నీకు సమర్పించుకొనుచున్నాను. కనుక ఇక నాకు నా భరణ పోషణలను గురించిన చింత లేదు అనగా, భక్తుడు తన వ్యక్తిగత సాంసారిక భరణ పోషణముల విషయమై వ్యాకులత చెందరాదు. నిజంగా అతడు తన దేహమును ఆత్మను భగవంతునికి అర్పించుకొనినచో తన ఏకైక బాధ్యత భక్తియుత సేవలో నిమగ్నుడై ఉండుటయే అని అతడు గుర్తించుకొనవలెను అంటూ ఆ భక్తి వివేకంలో చెప్పబడినటువంటి శ్లోకము యొక్క భావాన్ని మనకి శ్రీల ప్రభుపాదుల వారు చెప్తున్నటువంటిది. ఆ భగవంతుడు అంటున్నాడు, ఒక వస్తువుని అంటే ఒక జంతువుని ఎవరైనా కొనుక్కున్నారనుకోండి, దాని పోషణ బాధ్యత కొత్తగా ఉన్నటువంటి యజమాని చూసుకుంటూ ఉంటుంటాడు. అంతకుముందు ఎవరికీ చెంది ఉండకపోతే దాని బాధ్యత తను తాను స్వతహాగా అదంతా చూసుకోవాల్సి వస్తూ ఉంటుంది. మామూలుగా మనం చూస్తూ ఉంటే మామూలుగా అంటే పోలిక సరిగా అయినా కాకపోయినా వీధులలో తిరిగేటువంటి కుక్కలు లేదా మనకి శ్రీల ప్రభుపాదుల వారు కూడా ఈ విషయాన్ని చెప్తూ ఉంటుంటారు పోలికల్లో వచ్చినప్పుడు. మనము పెంచుకునేటువంటి కుక్కలు ఉన్నాయనుకోండి. సో, వీధిలో తిరిగేటువంటి దాని కోసం దాని బాధ్యత ఎవడైనా ఏదో చేస్తూ ఉంటాడు, ఏదైనా ఉంటుంది. కానీ మనం పెంచేటువంటి దాని యొక్క రక్షణ మనం తీసుకుంటాము. ఇంటి యజమాని తీసుకుంటాడు. అలాగే ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి ప్రతి జీవుడు కూడా
తన యజమానికి సరెండర్ అవ్వాలి. అంటే భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వాలి. ఆ విధంగా నిమగ్నమైనట్లయితే మనకు ఆ దేవాది దేవుడు యజమానవుతాడు. సో అప్పుడు మనము ఇక చింతపడవలసినటువంటి అవసరం లేదు అని చెప్తారు. సో భక్తి వివేకంలో ఉన్న శ్లోకం ఈ విధంగా ఉంది. చింతాం కుర్వన్న రక్షయై విక్రీతస్య యథా పశో తథార్పయన్ హరౌ దేహం విరమేదస్య రక్షణాత్ అని చెప్తుంటారు. అంటే ఇక అమ్ముడు పోయిన జంతువు తన పోషణ విషయంలో ఏ విధంగా ఆలోచించవలసినటువంటి అవసరం లేదో, అలాగే భక్తిలోకి వచ్చినటువంటి భక్తుడు కూడా తన పోషణ గురించి కానీ, తన కుటుంబ పోషణ గురించి కానీ చింతించవలసినటువంటి అవసరం లేదు అని చెప్తూ ఉన్నారు. సో ఇంకా ఈ సఖ్య భక్తియు ఆత్మ నివేదన అనునవి రెండు కష్టమైన మార్గములని శ్రీల రూప గోస్వాముల వారు తెలియజేశారు. ఎందుకంటే ఈ మనము ఉండేటువంటి మన ఈ ఇంద్రియాలు భగవద్గీతలో కానీ అంతకుముందు కానీ తెలిసినటువంటి అంశం, ఇంద్రియాలు చాలా బలమైన, మనసు కూడా ముఖ్యంగా మనస్సు అనేటువంటిది చాలా దృఢమైనటువంటిది, మూర్ఖపు పట్టు ఉన్నటువంటిది, చంచల స్వభావము కలిగి ఉన్నటువంటిది. మరి అటువంటి వాటిని మనం భగవంతునికి సమర్పించాలి అంటే ఎంతో అభ్యాసం అవసరం అవుతూ ఉంటుంది. సో కనుక ఈ సఖ్యభక్తి, ఆత్మనివేదన అనేటువంటి రెండు కూడా కష్ట మార్గాలు అని శ్రీల రూప గోస్వాముల వారు మనకు తెలియచేస్తూ ఉన్నటువంటి అంశం. ఇంకా భక్తి మార్గంలో పూర్తిగా అభివృద్ధిని సాధించిన భక్తులు మాత్రమే ఈ రెండు వాటిని తేలికగా తీసుకోవాలి. కష్టమే, కానీ భక్తిలో పూర్తిగా అభివృద్ధి సాధించినటువంటి భక్తులు దీన్ని సాధించగలుగుతారు అని చెప్తారు. సో మనకి భగవద్గీతలో శ్రీకృష్ణుడు అర్జునుడితో చెప్తాడు. అర్జునుడు ధ్యాన యోగాన్ని గురించి, అష్టాంగ యోగ విధానం గురించి అర్జునుడికి చెప్పినాక అర్జునుడు అంటాడు, ఓ కృష్ణ పర్వాలేదు, మరి నువ్వు చెప్పినటువంటి ఈ ధ్యాన యోగము అనేటువంటిది మనసుతో కూడినటువంటిది, మనసేమో మరి చంచలమైనటువంటిది, మూర్ఖపు పట్టు కలిగినటువంటి, దృఢ స్వభావాన్ని కలిగినటువంటిది, దాన్ని మరి ఎలా మార్చాలి, ఎలా ఆధీనంలో ఉంచుకోవాలి? వేగంగా వీచే గాలినైనా ఆపవచ్చేమో, కానీ ఈ మనసును ఎలా, చంచలమైనటువంటి మనసును ఎలానయ్యా ఆధీనపరుచుకునేదని చెప్తే ఇక్కడ కూడా చెప్తాడు అభ్యాసము అని. సో ఇక్కడ కూడా మనకి శ్రీల రూప గోస్వాములు వారు చెప్తూ ఉన్నారు, ఇది కష్టమే, కానీ ఎవరైతే భక్తిలో పురోభివృద్ధి చెంది ఉంటారో అటువంటి వాళ్ళు భగవంతునికి అంటే పారవశ్య రూపమున భక్తితో శరణాగతిని చేసుకోగలుగుటకు మిక్కిలి అరుదు అనేటువంటి భావన చెప్తున్నారు. అలాగే భక్తుడు ఆ దశలో భగవద్దీక్షకు పూర్తిగా ఆధీనుడై ఉండవలెను అని చెప్తున్నారు. భగవంతుడు మనకి ఏం జరుగుతూ ఉన్నా దాన్ని మనము స్వీకరించాలి, కష్టాలు వచ్చినా, నష్టాలు వచ్చినా, ఏవచ్చినా. సో ఇంకా మనకి ఇష్టమైనటువంటి వస్తువును సమర్పించడం, భగవంతుడి కోసం మనకు ఆయనకి ఇష్టమైనటువంటి వాటిని మన ఇష్టం అని కాకుండా భగవంతునికి ఇష్టమైనటువంటి వాటిని సమర్పించాలి అనేటువంటి విషయాన్ని చెప్తారు. సో శ్రీమద్ భాగవతంలో ఆయన చెప్తూ ఉన్నటువంటి అంశంలో మనకి ఈ విధంగా ఉంది. శ్రీకృష్ణ భగవానుడే నేరుగా ఉద్ధవునితో అంటారట, ఓ ప్రియమైన మిత్రమా, తనకున్న వానిలో అత్యుత్తమైన దానిని లేక మిక్కిలి ప్రీతి కలిగించు దానిని నాకు సమర్పించు భక్తులు శాశ్వతమగు లాభమును పొందగలుగుతారు అంటూ చెప్తూ ఉన్నారు. అలాగే ఇంకా ఆ భగవంతుడి కొరకే సర్వకార్యములను చేయాలి అనేటువంటి అంశాన్ని మనకి ఇక్కడ తెలియచేస్తున్నారు. జీవితంలోని అన్ని రంగములలోనూ శ్రీకృష్ణుడికి ప్రీతి కలిగించు విధంగా ప్రవర్తించుట గురించి నారద పంచరాత్రంలో ఒక శ్లోకం ఉన్నది అని చెప్తున్నారు. ఆ శ్లోకంలో ఆ భక్తియుక్త సేవను చేయు వ్యక్తి వేద విహితమైన కర్మలను, జీవనోపాధిని ఆర్జించుటకు అవసరమైన కర్మలన్నింటినీ నిర్వర్తించుచునే ఉండవలెనని అందు తెలుపబడింది అంటున్నారు. అనగా భక్తియుక్త సేవ విధులో నిర్వర్తించుటనందే గాక తన వాస్తవ జీవితంలో కృష్ణ చైతన్యంతో సర్వకర్మ కార్యకర్మలను కూడా నిర్వర్తించుచుండవలెను అని చెప్తున్నారు. అంటే ఉదాహరణకు ఒక పెద్ద సంస్థకు గాని, కర్మాగారమునకు గాని యజమాని భక్తుడు దాని వలన పొందు
ఆదాయమును భగవత్ సేవలో హెచ్చించవలెను అనేటువంటి విషయాన్ని. సో తనకు మనకి సాధారణంగా చెప్పుకుంటాం, భక్తులు అనేటువంటి వాళ్ళు సాధారణంగా తాను ఏదైనా పొందినట్లయితే అది భగవంతుని కృప వల్లనే వచ్చింది అని. సో కాబట్టి దాన్ని భగవత్ సేవలో ఉపయోగించాలి అని చెప్తూ ఉన్నారు. సో ఇంకా మనకి శరణాగతి అని చేయుట. సో ఇంతకుముందు చెప్పినట్లుగా శరణాగతి లేక ఆత్మ నివేదన గురించి హరిభక్తి విలాసంలో ఇలా ఉంది అని చెప్తారు. సో మనకి, నా ప్రియమైన ప్రభు, ఎవరైనా తాను నీ సొత్తునను దృఢ నమ్మకము, అంటే నేను నీ యొక్క వస్తువునే, నీ దాననే అనేటువంటి ఒక భావనతో దృఢ నమ్మకమును కలిగి నీకు మనస వాచ కర్మలతో శరణాగతి చేసుకునే విధంగా ప్రవర్తించు వ్యక్తి నిత్యంగా దివ్యానందమును పొందుతూ ఉంటాడు అని చెప్తున్నారు. అలాగే నరసింహ పురాణంలో మరొక నరసింహ భగవానుడు చెప్పినటువంటి అంశాన్ని ఇక్కడ చెప్తున్నారు. నన్నే ప్రార్థించి నా శరణుజొచ్చిన వాడు నా పరిజనములో చేరును, సమస్త దుఃఖముల నుండి నిరంతరము వానిని నేను కాపాడుచుందును అంటూ ఆ భగవంతుడే చెప్పినటువంటి అంశాలు. సో కాబట్టి ఆ విధంగా శరణాగతి పొందినటువంటి వారిని ఖచ్చితంగా ఆ భగవంతుడు చేస్తారు. మనము చూస్తూ ఉంటుంటాం పురాణాల్లోనూ విధాలలో, కొన్ని భాగవతమైనటువంటి కథలలో ఎవరు ఆ భగవంతుని శరణాగతిని చుచ్చుతారో వారిని ఖచ్చితంగా ఆ భగవంతుడు కాపాడుతాను. సో త్రేతాయుగంలో శ్రీరామచంద్రుడు, సుగ్రీవుడు తనను శరణాగతి కోసం వచ్చినటువంటి సందర్భంలో శ్రీరామచంద్రుడు వాళ్ళు చెప్తారట, ఎవరైతే నన్ను శరణుజొచ్చుతారో వారిని ఖచ్చితంగా నేను కాపాడుతాను. అంతెందుకు, రావణుడు వచ్చి నన్ను శరణుజొచ్చిన ఆ రావణుని కూడా నేను రక్షిస్తాను అని అంటాడు. సో అది ఆ భగవంతుడు భక్తులపై తనకు శరణుజొచ్చినటువంటి వారిపైన చూపించేటువంటి కరుణగా మనం చెప్పవచ్చు. సో అలాగే ఇక ఈరోజు ఉన్నటువంటి దీంట్లో చివరి అంశంగా ఉన్నటువంటి తులసి వంటి మొక్కల పూజించటం అనేటువంటిది కూడా భక్తి సేవలలో ఒకటిగా వస్తూ ఉంటుంది. అందుకే ఇస్కాన్లో తులసి హారతి ఉంటూ ఉంటుంది. ప్రతిరోజు సాయంత్రం కానీ పొద్దున కానీ చేస్తూ ఉంటుంటాం మనం. సో కనుక ఇక్కడ చెప్తూ ఉన్నటువంటి దాంట్లో ఈ స్కంద పురాణంలో తులసి మొక్కల మహిమ ఇలా వర్ణించబడింది అని చెప్తారు. పాప పరంపరల అన్నింటినీ క్షణంలో పటాపంచలు చేయగల తులసి మొక్కకు భక్తితో నేను ప్రణామాలు అర్పించుచున్నాను అని చెప్తుంటారు. కేవలము ఆ మొక్కను దర్శించుట వలన, తాకుట వలన సర్వ వ్యాధులను, సర్వ బాధలను నివారణమగును. తులసి మొక్కకు ప్రణామాలు అర్పించుట వలన, నీరు పోయుట వలన యమలోకంలోను సందర్శించు భయము, ఆ యమలోకంలో మనకు వచ్చేటువంటి భయము తొలగిపోతుందని చెప్తారు. ఆ యముడు మృత్యుదేవుడు అయినటువంటి పాపులను ఆయన దండిస్తూ ఉంటారు. శిక్షలు మనకు భగవద్గీతలో కూడా చెప్పబడినటువంటి, ధర్మానికి విరుద్ధంగా ఎవరైతే నడుచుకుంటారో వారిని శిక్షించేటువంటి వాటిలో నేను యమధర్మరాజునని చెప్తారు కృష్ణ భగవానుడు. సో కాబట్టి ఆ ధర్మ విరుద్ధంగా నడిచే వారిని, పాపులను దండించేటువంటి యముడు కూడా ఆయన మనల్ని దండించడు అని చెప్తారు. ఎవరైనా ఒక తులసి మొక్కను నాటినచో నిశ్చయంగా అతడు శ్రీకృష్ణుడికి భక్తుడు కాగలడు. భక్తితో తులసి దళములను శ్రీకృష్ణుని పాదార విందములకు సమర్పించుటతో ఆ భగవత్ ప్రేమ పూర్తిగా వికసించును అని చెప్తూ ఉన్నారు. భారతదేశంలో ఇంకా మనకి శ్రీల ప్రభుపాదుల వారు వారి యొక్క వ్యాఖ్యానంలో ఈ విధంగా చెప్తూ ఉన్నారు. భారతదేశంలో హిందువులందరూ వైష్ణవులు కాని వారు సైతము తులసి మొక్కను భక్తితో అర్చిస్తూ ఉంటారు. తులసి మొక్కను పెంచుట కష్టంగా నుండి మహానగరం అంటే నగరములలో కూడా శ్రద్ధతో కుండీలలో తులసి మొక్కలను పెంచుతూ ఉంటారు. చూస్తూ ఉన్నాం, ప్రతి దగ్గర కూడా చేస్తూ ఉంటాం. సో ఇక భగవత్ సేవలో తులసి అర్చన ప్రధానమైనదగొట్టచే వారు దానికి నిత్యము నీరు పోయిచు భక్తితో ప్రణామాలు అర్పిస్తూ ఉంటుంటారు అని చెప్తారు. సో మనం చెప్తూ ఉంటాం, బృందాయ తులసిదేవాయ ప్రియాయ కేశవస్య అని, విష్ణు భక్తి ప్రదే దేవి సత్యవత్య ప్రియాయ అని చెప్తూ ఉంటుంటాం మనం. సో ఆ విధంగా అలాగే శరణాగతుల్లో కూడా చెప్తాం, యాని కానీచ పాపాని బ్రహ్మహత్యాది కానీచ
సో అని చెప్తాం. అంటే ఆ తులసికి మనం ప్రణామాలు అర్పించినట్లయితే బ్రాహ్మణ హత్య చేసినటువంటి పాపాలు కూడా తొలగిపోతాయి అనేటువంటి అంశాలు చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా మనకి ఇక్కడ చెప్తున్నారు, స్కంద పురాణంలోనే ఉన్నటువంటి మరొక అంశాన్ని ఇక్కడ తెలియచేస్తున్నటువంటి అంశము చెప్తున్నారు. సర్వ విధములా తులసి మంగళప్రదము, కేవలము దర్శన స్పర్శనల వలన, దానిని స్మరించుట వలన, భక్తితో ప్రార్థించుట వలన, ప్రణామాలు అర్పించుట వలన, దానిని గూర్చి వినుట వలన, లేక మొక్కను నాటుట వలన శాశ్వత శుభములు కలుగును. ఈ విధంగా తులసి మొక్కతో అనుబంధం ఏర్పడిన వారికి శాశ్వత వైకుంఠ లోకావాసం సిద్ధించును అంటూ మనకి ఇక్కడ తెలియచేస్తూ, సో ఈ విధానాన్ని, అంశాన్ని ముగిస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. సో శ్రీల ప్రభుపాద్‌కి జై.